아직도 알룰로스에 기대고 있다고요? 설탕보다 몸에 주는 부담이 덜하지만 입맛에 맞추려고 펑펑 쓰다 보면 단맛 중독은 끊어낼 수 없죠. 감미료 없이 재료의 맛을 살리며 단맛도 내는 방법은 많아요. 첫째, 커리에 단맛을 더하고 싶다면 갈색이 돌도록 볶은 양파, 단호박, 잘 익은 토마토를 더해보세요. 자연스러운 단맛이 돌고 걸쭉한 농도까지 맞출 수 있어요. 둘째, 채소를 충분히 익혀보세요. 양파, 파프리카, 호박처럼 달콤함이 배가 되는 경우도 많죠. 셋째, 상큼 달콤한 맛이 필요하다면 천연 발효한 현미식초나 화이트 발사믹을. 속성 식초와 달리 은은한 단맛이 감돌아요. 단맛, 굳이 설탕이나 알룰로스가 아니어도 됩니다. 이 팁 저장해두면 유용할 거예요. 요리 좋아하는 지인에게도 공유해보세요. 쉽고 맛있게 즐기는 건강한 채소 생활은 소중하니까요.